ভাই, মরি যিতাম। আমি মরি যিতাম রে বা। আমার কয়বর গুদিলাও রে বা। দুই হাত কয়বর গুদিলাও রে বা। আমি বাঁচতাম নায় রে বা। আমি বাঁচতাম নায় রে বা। ও হাসিম, ই কিতা অইছে? তুই পাগলামি করছ না? ইয়া মালিক, আমার পাঞ্জাবি সারা ফাড়িয়া নাই, হ্যাঁ? ও বাবা, আমার এক কাম করো রে বা। আমার কয়বর দিলাও রে বা, জিতা কয়বর দিলাও। ইতা কিতা মাতস? ইতা মাতিও না তুমি, আমার ফুয়ারে মনে কয় উপরে যাতার গো। আচ্ছা, রে, আর যাতাইতো না রে, আমার কয়বর দিলাও। ইয়া আল্লাহ, শরীর জ্বলে যা। ও বাতেশা, কেউ কয় মুল্লাকি, কেউ কয় ডাক্তরি, অখন আমি কুনবায় গিয়া পড়িয়া মরতাম, আমার একটা বুদ্ধি দে চাই। ও বাবা, আমার না তুই বালা দেখি রে বাবা, একটু মিকা দেখাইলো না। আমি রে বাবা, বাঁচতাম না, আমার মনে কয় বটারি লাগান নানি বটারি যাইমু, কিন্তু যাই থাকি রে বাবা। ফারহানারে পুত ইতা কইস না, আল্লায় আমারে নৌকা গিয়ে তার বাদে তোরে বালা করি দিলাউক্কা। এ বাতেশা, না আবার আমার অউ ফুয়ারে লইয়া যাইতাম গি অউ গুনি মুল্লার গেছে। আল্লাহ রে বা, ই কুন কিপটার ঘর আমি করলাম, মুল্লা মুল্লা কইয়া খালি টেকা বাঁচানির চিন্তা করে আমার ফুয়া গুতারে লইয়া ডাক্তরো যাও না। ও ভাই, ও শুনো, দুরুড়ি গো। এ রে, ওটা আমার মুল্লাকে কুনু রোগ নাই রে গো ভাই, বুঝছো নি? আমার একটু মিকার দেখাও রে গো, আমার মাথার তার ছিঁড়ি যার রে গো, বুঝছো নি? বেরেক দিন রঙ্গি ছিঁড়িয়া যার রে গো ভাই। ও গুলাম বাচ্চা, খালি মিকার মিকার জপো, মিকারে তুমারে কিতা করতো? হায় রে বা, গুলামর ফুয়া মন্তাজ আলী বাবা রে বা, কেনে বুঝো না রে বা। আমার মাথার নানি তার ছিঁড়িয়া নানি খালি ফেন ফেন করে রে বা, বুঝছো নি? আস্তা কুচো ওরা গাড়ি তুলে পড়ি যাবো রে বা। না রে পুত, মেইকার নায়। তুমারে লইয়া তুমার বাপে ডাক্তরর কাছে যাইবা। এরে আমার ফুয়ারে লইয়া ডাক্তরর কাছে যাওগি। মাইজি গো, ও শুনো মাইজি, আমার মনে কয় মাইজি, মবিল বদলা লাগবো রে গো মাইজি। হ্যাঁ? ও পুত, কিওর মবিল রে পুত? তুমার মুখেদি রক্ত আয়নি রে বাবা। দূর রে, শুনো, দূর ভাই, ইতা কুন্তা নায় রে, আমি নানি, আমি পেশাব করাত গেছি না, পেশাব করাত গিয়া দেখি আমার সারা মবিল নানি হলদি অই গেছে রে বা। হ্যাঁ? ও, অখন বুঝছি রে গো, আমার ফুয়ার মনে কয় অলমি অই গেছে গি, তুমি সকাল ডাক্তরর কাছে লইয়া যাও। হ্যাঁ? অলমি, অলমি কিতা? ও বা, ও ভাইজি। আমি মনে কয় আমার তাও নাই রে গো। আমি মনে কয় দুনিয়া থাকি কত দিন বাদে যাইমু গি রে, ও ভাইজি। অলমি কিতা রে গো? ইতা কিলা রে গো ভাইজি? ইতা তুই বুঝতে নায় রে পুত, তার লাগিও তো তোর জানো খালি অশান্তি করে। ওই রে বাবা, আমি বুঝতাম না, এর লাগি তো আমি চোখ বুজিয়া আল্লাহ খালি ও বাড়ির পুরান ভাবি, দোলা ভাবি, ওটা দেখি রে বাবা। বাবা, বুঝছো নি রে বাবা, আমি কিতা করতাম রে বাবা? ও এবলা বুঝতো কিলা গো বাতেশা, তার যে ডাক্তরি রোগ, বুঝছস নি ও বাতেশা? আমি উঠিয়া কইরাম না নি, ইগুর উপরি রাগ লাগি গেছে, এর লাগিও তো আমার পাঞ্জাবি উঞ্জাবি ছিঁড়িয়া রাখছে না, উঙ্গা গুলাম বাচ্চা। তুমি আর কুনু মাত মাতবায় না, কইয়া দিছি, তুমি অখন আমার ফুয়ারে লইয়া ডাক্তরর কাছে যাও, দরকার লাগলে মুল্লাকিও করাইমু, ডাক্তরিও করাইমু, তে কিতা অইছে? ও বা, আমার মনে কয় লেবারও নকল চাইছে রে বাবা, বুঝছো নি? আমার চেইন ফিটিংও নকল থাকে নাকি, বুঝছো নি? শ্বাস নিয়া আনলে নানি, খালি কুতকুত কুতকুত করি একটা পার্টসর লগে আরোটা পার্টসে যে বাড়ি খায় রে বাবা। বুঝছি রে পুত, ইতা ডাক্তর দেখাইলে তুমার সবতা কমি যিবো। এরে গো ভাই, কাইল রাইত নানি আমি লন্ডন গেছি। লন্ডন গিয়া দেখি নানি, বাবা ভর্তি অইছে কলেজো, আর ভাইজিয়ে বইয়া কান্দিরা। ও পুত, তুমার মনে কয় হুশো আজাবর নানি, আমি লন্ডন কিতার লাগি যাইতাম বেটা, বাংলাদেশো যাইতাম তো বাজিয়া খাইতাম পারলাম না, আইয়ো মন্তাজ আলিয়ে। ও ঢোকো ভাইজি, উঠো, তুমার বুড়ার ভাত লো। এরে, ও, তুমি কইলাও, বাংলাদেশ কতই লইয়াছিলি বাবার, কইলাও। আমি নিশ্চিত, আমার ফুয়ার লগে হউ বাড়ির ইয়ার্কি জিনোটা লাগি গেছে। আমি এই মুহূর্তে অউ মতই কবিরাজর গেছে যাইমু, দেখবে নে গুণ করলে ঠিক অই যিবো। এ গো, ইয়ার্কি তুমি পরে মারাইবায়, আগে আমার ফুয়া গুতারে লইয়া ডাক্তরো যাও। ওই, ডাক্তরো যাইমু, ডাক্তরো যাইমু, মুল্লায় নু কইলো কমবো বে কমে না রে পুত, আয়, আয় বাবা, লো। না, না, ইতা করিস না, ইতা করিস না। ঠান্ডা লাগে রে বাবা। আয়, আয় রে পুত, আল্লাহ। ঠান্ডা লাগে রে বাবা। আমার ফুয়া গুতারে রে বা সুস্থ করি দিলাও, কি জাত তাপ দিলায় রে বা, তুমি কমে না কেনে রে বা আল্লাহ। গাঁওর মানষে আমারে বালা না পাইলে কিতা অইছে? আমার মামুন তো আমারে বালাইতো পারতো। ও মামু, মামু। এই গুরে। আমি তুমার বাপ না বা। এই, এই, এই। এক পান খাইরে গো দন তুই, এক পান খাইরে। আস্তা এক বিড়া পান, ওড়ি, ওড়ি খাইয়া খাইলা, তুই কিতারে? তোরে নি 100 দিন না করে তুই আমার বাড়িত আইতে না, কিতার লাগি আইছস কইছো? মামু রে বা। হ্যাঁ? আইছি তুমার বাড়ি কয়দিন থাকমু। আমার বাড়িত থাকতায়, মাগনা খাইতায়? এই খরাফর ঘরো খরাফ, তোরে নু কইলাম, তুই যে খাই খাই স্লত করস, আমার বাড়িত তোর কুনু জাগা নাই। না, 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 উবা, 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 আগে বুঝি, বুঝি, বুঝি। উবা, কিতা বাবা? মামি, গাঁও দেশো মানষে বালা পায় না, কয় গাঞ্জা খাই, টাঞ্জা খাই। হাছা তো, হাছা তো। এই, তুই গাঞ্জা খাস কেনে? এ লে, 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 আস্তে মাতো, আস্তে মাতো, ডরাই দিও, ডরাই দিও। অভ্যাস ছাড়তাম পারি না তো। কেনে? সব তারপরে তো আমার মামুয়ে আমারে তো আর ফালাই দিতে পারো। জি না বাবাজি, আমার বাড়িত কুনু গাঞ্জুরির স্থান নাই, বুঝছো? ইয়াল্লা, ইয়াল্লা। আমার বাড়িত কুনু গাঞ্জুরির স্থান নাই। আমি এক পানখুররে লইয়া ওরাম বিপদো পড়ছি। আমিও যে পান খাই, কিন্তু ফিকে উকে গিলিলাই, আর ওই যে আল্লাহ, বড় ইয়া হারছি, বড় ইয়া হারছি। তুমি পড়ছো না, আমি পড়ছি। এরে, কই যাইতে থাকি? কই যাইতে থাকি? তোর মারে নু 100 দিন কইলাম পর ন, তুই আমার বাড়ি কান্দাত আইতে না, তাইলে কেনে আছরে বাবা, কও চাই। মামু, ইলা মাতিও না, আমার একটা ইজ্জত সম্মান আছে। তুমি যদি ইলা আমার লগে মাতো বা আমারে বার করি দিতা চাও, তে আমার মার ইনো ফরাইজ আছে, আমারও জাগা আছে, অগুন্তা দিয়া আমারে বিদায় করি দিও। ওই, ওই, ঠিক আছে, ঠিক আছে। তুই তো ঠিকও কইছিস, ইলা মাতিও না, সাবার কত কষ্ট পাইবো। কষ্ট পাইবো না নি, যেমনে মারমু না, গাড়ির ফেট না, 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 মারিও না, মারিও না। এ, মুখ বন্ধ কর। আরে, আচ্ছা, আচ্ছা। মুখ বন্ধ কর। কইফির ঘরো কইফি, এই, কিতা কইলে রে? তোর মান সম্মান নি? তুই গাঞ্জা খাস, তুই যদি সম্মানী অইতে, তাইলে তুই গাঞ্জা খাইলে না। আর কিতা কইলে আর অখন মার ফরাইজে রে? ই জাগাত তুমার মার ফরাইজ রইছইন না, বুঝছো নি? তুমার মারে 5 লাখ টেকা খুয়াইয়া বাবায় বিয়া দিছইন। এবার ফরাইজ মারাইরা না নি, আগলো যাওগি। আচ্ছা, সুবে সাবে যাওগি, বাড়িত থাকি বাড়ি। ইটা বাদে বুঝমু নে, আগে ঘরো আও, ঘরো আও, কিছু ইটা খাইবা না। ঘরাইতো, গাঞ্জুরি ঘরাইতো নি। আমার ঘর নাপাক করবো। গাঞ্জার গন্ধে বক বক। মামুজি, একটু সম্মান দিয়া মাতো রে বা। অখন চুরে চুরি করলেও সম্মান পায় বা। দেখো ফেসবুকো তারে ভাইরাল করা অই যায়, লাইভো তারে ভাইরাল করা অই যায়। এর বাদে কিতা জানো নি, যে কুনু অনুষ্ঠানো তারে প্রধান অতিথি করি নেওয়া অয়, তে আমি কেনে ভাইরাল অইতাম না, আমি কেনে সম্মান পাইতাম না? কিতা কইলে? চুরির ধরা খাইলে প্রধান অতিথি অইযিবে, ভাইরাল অইযিবে না নি? এই তোমরারে যেগুনতে চুরির ধরা খাওয়ার পরে ভাইরাল করইন, এর বাদে প্রধান অতিথি করিয়া লইয়া যাইন, বুঝছো নি? ইগুলা অইলে আর বড় পাগল। ইতা তো পাগল যদি অইতা না, তাইলে ইতা জীবনে চুর চুরটারে প্রধান অতিথি বানাইন না, বুঝছো নি? আরে, আল্লাহ কা ওয়াস্তে আমার বাড়ি কান্দা ছাড়ি দেও, আল্লাহ কা ওয়াস্তে আমার বাড়ি কান্দা ছাড়ি দেও। তুমার মারে বারবার কইলাম উঠিয়া, তুমার ফুয়ার গাঞ্জুরিরে আমার বাড়িত দিতা না, তাইলে কেনে তুমি আমার বাড়িত আও বা? না, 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 ঠিক আছে, ঠিক আছে, তার কথা যুক্তি আছে, তারে কইতে দেও, কইতে দেও। ঠিক আছে বাবা, তুমি কও, কও বাবা, কও। কিতা কইলে গো? যুক্তি আছে না নি? এই হুন, দেখ দেখা শিখ শিখা, কানো কিতা দেখছে আর অনো আইয়া ববনগরর মামু, মামু, তুমি বুঝছো না তো। মামি আমার দুঃখখান বুঝিছো, বুঝছো নি? তুমি খালি বুঝলায় না। এ রে, তোর কত দিন এরে, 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 গাঞ্জা খাইতে না, আমার ইজ্জত মারতে না, এ খরাপর ঘরো খরাপ। এ খরাপর ঘরো খরাপ, তোর বাপ ইলা নাছিল না, তোর মা, তোমরা গোষ্ঠীর মানুষ তো অত বালা না। তুই গাঞ্জা খাওয়া ইতলে কইতা, ইতলে কইতা কি কথাই? খরাপর ঘরো খরাপ। আমি এক পানখুররে লইয়া বিপদর মাঝে পড়ছি, এর মাঝে এ আইছে আর গাঞ্জুরি। মামুরে বা, ইতা শখর জিনিস, ওই মামে যেলা ছাড়তা পারইন না পান খানি। না রে ফুত। আমি ইতা ছাড়তাম পারি না। কত চেষ্টা করলাম রে ফুত, তোর মামায় আমার কি মাইর মারইন। অইলে ই জিনিস আমি একা বাদ ছাড়ি দিমু, অইলে পান অসম্ভব। পাওর মুড়া তুমার কইলজা হারাই। না গো, মার। পাওর মুড়া হারাইছো, পান খাইয়া আমার 17টা পাঞ্জাবি ভরাইছো খালি ফিক দিয়া, ফিক দিয়া তাই কাপড় ধোয়াত যায়, গিয়া মারে ফুত, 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 সারা ফিকে ভরি যায়। এই, হুনো না গো, সাবালগুতা আইছে, দুইটা দিন থাকি যাও। জি না, জি না, ইখান তুমার বাপর বাড়ি নায়, বুঝছো? ইখান তুমার বাপর বাড়ি নায়, অতদিন হুয়া থাকে তার লাগি। তে তুমার বাপর বাড়ি ফাটাও, হে অখানো থাকবো, বুঝছো? আমার সুজা ওয়াজ, সুজা কথা, সুজা বুঝ। হে আমার বাড়িত থাকতো পারতো না। এই, তোর বাড়িত যা, তোর বাড়িত যা। আচ্ছা, বুঝছি, এরে, এরে। তুমি তো 10টার সময় কই যাইতায় গো, কামো? তো 11টা বাজি গেছে, কোন সময় যাইতায়? আমারে যাইবার দিরায় নি তুমরা? এই, আমি কাম থাকি আইয়া জানি করে আমার বাড়িত থাকি। আচ্ছা, পাইতায় না। সাতটা লইয়া, সাতটা লইয়া, সাতটা লইয়া, সাতটা লইয়া। তোরা তো কিতা দেখি চাই। আর দেখা, আর দেখা। খরাপর ঘরো খরাপ। অনে দেখি, অনে দেখি, গাঞ্জা গুন ফালা। গুন ফালা, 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 ফালা। কবিস, কবিস। এই যে গাঞ্জা তার আতো, বুঝছস? গাঞ্জা তার আতো। আল্লাহ কা ওয়াস্তে সুমি বেগম, আমি বালা নিয়তে কইরাম, ইগুরে যেন আমার বাড়িত পাই না। আচ্ছা গো, আচ্ছা। যদি পাইমু, ওরা আমার বাচ্চারে মারিও লাই, মারিও লাই। কবিসর ঘরো কবিস। ও মামি, মামায় ফালাই দিছইন গো আমারে গুনতা। আচ্ছা রে ফুত, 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 বুঝছি তোর নিশা, কিতা করবি? আমিও পারি না যেলা, তুইও পারিস না। যাই হোক, বাবা ফুত, তুমারে আমি রাখমু, অইলে আমার শর্ত একটা আছে বাবা। কিতা গো মামি, কইলাও। তুমার সব শর্ত হুনি। শর্ত অইলো বাবা, আমার পান শেষ। আমার শ্বাস নাকর আগাত আইছে। তুমি আমারে এক বিড়া পান আনিয়া দেও। ও সলিমর দোকানো গিয়া কইলেও দিবো। আমার তাইন কওয়া আছে, আমি পানও নানি বাকি দে। তুমি গিয়া কইলেও দিলাইবো, যাও বাবা। জলদি আইও। মামিয়ে তুমারে মন মতো সেটা ভাত খাওয়াইবো। যাও বাবা, যাও। থু, যাও। এত লাগো মামি গো, আস্তা লাল করলিছো। দই লইমু, সমস্যা নাই, আমি ডেইলি ফালাই, ডেইলি দই। আচ্ছা, দেখিয়া যাইও তে। পান শেষ, জলদি আইও, আমি পান খাইতাম। ও মা, ও মা, এখন কাম করো না, আমার এরা কি গোসল করাইল রে বা। দূর, দূর, দূর। আল্লাহ বিলাই, আমার এরা বা। আন্দাজি জোর না, বাবা। আরে বা, বিলাইর কাছ থেকে মাফ চাইলাই রে বা, ও ভাই। বাঁচতাম না তো। ও ভাই, আয়, ও ভাই, আয়। আরে হুতা। ও। আল্লাহ রে বাবা, কইলাম রে বা। ও, কম্ব, ও। চাচা, কিতা অইছে বা শিমুল? না রে পুত, ও জন্তা পুড়ছে, ও ডাক্তারো লইয়া যাইরাম আমরা। আমারে মাফ করিয়া দিও রে বা। আল্লাহ, বুঝি আরে বা, বাঁচতাম না রে বা। ও বা, হ্যাঁ? আমি যে তানর গেছে মাফ চাইলাম, তাইন কে বা, তানরে তো চিনলাম না। ই তোর হবাড়ির আফজল ভাই। ও বা, ও আফজল ভাই, আমারে এগু মিকানোর ঠিকানা দেও রে ভাই, আমারে ভালা করি সার্ভিসিং করিয়া তো, আমার ভিতর উত্তর পরিষ্কার করিলে তো রে ভাই, আমার, তাই নি, খাওয়াইতে খাওয়াইতে বড় বার অই যায় রে ভাই। ও বা মন্তাজ চা, আব্দুল হাসিমরে রুশে ডাক্তার দেখাও, তার তাপ মনে কয় বিতলি গেছে। দূর রে বাবা, তাপ বিতলিছে না বাবা, বুঝছো নি? আমার মাথার তার উড় ছিড়ি যায় রে ভাই, ও রাস্তার মুখ ওয়ার্কশপ আছে, ওনো গিয়া ঠিক করে আইবো রে বাবা। গুলাম বাচ্চা, ওয়ার্কশপ দি কিতা করতে বে? তাপ উঠছে তোর, ডাক্তার দেখাইতাম। মন্তাজ চা, না উফরি উফরি লাগলো বা, মুল্লা উল্লা দেখাইছলাইন? ওই রে বাবা, ওই যে গরুরে নানি বিশাল মারিত গুণ করে, ও বেটারে দেখাইতাম, এ বেটা দেখিয়া কইছে উফরি। কোন মুল্লা দেখাইছো বা তোমার ফুয়ারে? ও তো বাবু যে এর নানি মতো যে গাছের আড়ি দেখার গুণ করে, ওগুরে দেখাইছো না আমারে, বুঝছো নি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তোমার ফুয়ার লাগছে উফরি, আর যে বেটায় ডেকার বিশালর গুণ করে, ও মুল্লারে নি দেখাইছো? আমার এইন ডেকা থাকি কম উম নায়, উছলিলে খালি ফাত ফাতি করে, ও গুনি ওগুরে দেখাইলাম, কয় নানি, তাই তাবিজ করি একটু নরম করবে, নেঙ্গা গুলাম বাচ্চা। ও হুনছনি আমার রব্বানি বাপর মাতে রে, আমার রাগ উঠছে, এর লাগি আমি তোমার পাঞ্জাবি ফাড়ছি, বুঝছো নি? আমার খালি রাগ উঠে কেনে, আমি তো বুঝিলিছি রে বাবা। মুখখান বন্ধ করো, আমারে আর পেরেশানির মাঝে ফালাইস না। এরে, ও বা, এরে, সব পেরেশানি তোমার যাইবো কি রে বা? তুমি আমার এখান কথা হুনিলাও রে বাবা। ক, তোর কোন কথা হুনতাম রে পুত, ক বাবায় হুনমু। ও বা, আমার মুল্লাগি কুন্তা নাই রে বাবা, বুঝছো নি? আমারে যদি ওয়ার্কশপে নিয়া নানি ভালা করি সার্ভিসিং করাইয়া তার উড় লাগাই দিল না, আমি ঠিক অইযিমু রে বাবা। ও মন্তাজ চা, তোমার ফুয়ায় কিতা সার্ভিসিং সার্ভিসিং জপে? না, হতা এক পুতলা খাওয়াইলিতাম। Roll, action. দূর দাঁড়াই শরীফু, আমার ফেরেস্তার লাখান ফুয়ারে কিতা কস? ও বুঝছো নি রে বাবা, আফজলি ভাই, বুঝছো নি? ও তো আমার বাপরও তার উড় ছিড়ি গেছে, আমি ভুলে ফিরিস্তা। বাবা, ডাক্তারো লইয়া যাও, যদি কমে না, তে আমার লাগাল পাইও। আমার লগে যদি বইয়া দুই পুতলা গাঞ্জা খায়, তে কমি যাইতো পারে। ও, হুনো, হুনো, নাকিস্তির বাচ্চার মাত, আমার ফুয়ারে বুলে আমি গাঞ্জা খাওয়াই। না রে, ও বাবা, বাবা, একবারে আসল কথা কইছে, মনে হয় আমি দুইটা মারি দিতে, মনে হয় ভালা অইছে বুলে। দূর গুলাম বাচ্চা ভাই, আয় খালি আদাম তাদাম করিস না, কিতা বুঝছস তুই? গাঞ্জা রে বাবা, খাইলে মনে হয় ভালা অইছে। তুই যখন দিব তোমারে ভাই। আচ্ছা, আচ্ছা, বিশালের হিং কিতা লাম্বা নি? হ্যাঁ, কয়টা ডিয়া মারতো কয়টা, হিং যেন লাম্বা হিং, ইনো বহুত তথ্য আছে, এই তথ্যগুলা আমি দেওয়া লাগবো। আমি না দিলে ইতা ফার মারতে পারতো না জাগা মতন। বুঝছি, বুঝছি। কালীগঞ্জ, জকিগঞ্জ, এই যে এই জাগাত বিশাল মারি অইতো। আমি মতই গুনে বিশালে জিততো। আল্লাহ, আল্লাহ। আচ্ছা। উস্তাদজি, তাবিজর দাম ফুরাইলাউক্কা। ঠিক আছে, ঠিক আছে, তোমার কথা ঠিক আছে। হুনউক্কা, 7401 টেকা দিবা, অইলে আমার কান্দাত আইবা, আর নাইলে নাই। এক কথায় শেষ, ওকে? ইয়া আল্লাহ গো, আমি তো ভুল জাগাত আইছি দেখরাম। আপনে বিশালর গুণ করইন নি, আমি জানতাম না। ও বইন, আমার উস্তাদজিয়ে মানষর গুণ করইন, বিশালর গুণ করইন, পশু পাখির গুণ করইন। তুমার কিতা দরকার, তুমি আমারে কইতায় পারো। খাঁটি চাকরিত, হ্যাঁ, নাম করবায়, নাম করবায়, বাচ্চা তোর নাম করবায়। ও উস্তাদজি গো, আমার কষ্ট হুনতা নি? হ্যাঁ, কেনে? আমার জামাইয়ে খালি মারইন, খালি মারইন। কিতার লাগি? মাথা গরম। বুঝতাম পারছি, আচ্ছা। ইগুর তো স্যাটেলাইটর সমস্যা। হি? স্যাটেলাইট? ইখান আবার কিতা? ইখান আমি চিনি না। অইলে উস্তাদ, আমরার ঘরো লাল লাইট আছে। তাইন নু হেদিন পাল্টাইলা। ও বইন, ই লাইট, ই লাইট না। ই লাইট অইলো তুমার জামাইর মগজর লাইট ফিউজ অইগেছে। ওয়াল্লা গো, ও তুমি কিতা কইলায় গো বইন? ও দাদায় কই গো, বেটায় ইতা কেনে করে আমার লগে, আগে তো ইতা করছিল না। কিচ্ছু কইতাম পারি না, মাথা গরম অই যায়। কিচ্ছু কইতাম পারি না। আপন ভাগনারে দেখতে পারইন না। কিতা করতাম, আমার করণীয় কিতা? হিমশিম। বইতনি। একটা তাবিজ লেখিয়া দিয়ার, লেখা আছে, দিয়ার, কিতা করতাম নি? অইবো নি? অইবো। আচ্ছা। দুক্কা, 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 আমার যে উপকার অইবো। অইবো, অইবো, অইবো। উস্তাদ। অকটা নি? উস্তাদ হুনতা নি? আমার জামাই বিয়ার বাদে ইলা আস্তা না। ও ইদানিং অইলো অইগেছইন। আমারে ধরি ধরি মারইন। আমি ভাত চাইটা খাই না, উস্তাদ, কম ভাত খাই। অইলে পানটা একটু বেশি খাই। বাসাদন, বাসাদন। ওই যেন তাবিজে ফর্মুলা দিয়া দিয়ার। কাম করবো, কাম অইবো, বাসাদন। কাম অইবো নি? আমার ফুল নিল গো, শামের বাজি, প্রাণ নিল। বুঝলাম না রে। আমার বউর এখান দেখা যায় মাত। হাফর তো দেখি আমার সুমি। ইগুর বাড়িত কিতা? ও, তোমার বউ। ই খন্নাসর ফুয়ার বাড়িত কিতা করে দেখি চাই। বুঝছি গো বইন তোমার দুঃখ। ও, বুঝছো নি, বুঝছো নি? বুঝছি। এখন কও চাই না, আর কিতা কিতা করলে তোমার জামাইয়ে তোমারে মারইন? আর কইরায় নি, ফান একটু খাই। দুই তো ফানও খাই না। ইয়ে করা আমার বাচ্চা। ইয়ে, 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 লা ইলাহা ইল্লাল্লাহ, ইয়ে, ইয়ে করা আমার বাচ্চা। ইয়ে, ইয়ে। এই না, আমরা কাজ করবো, এই, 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 আমার বই কেন নেই? আমার, ওরে আইয়া শাসাই বুতর, ইয়ে, ইয়ে, তুই কেন? তাবিজ আর না, খরাফর ফুড়ি। লা ইলাহা ইল্লাল্লাহ, মুহাম্মদ। এই, এই, দেখা করে যা। এই, এই, দেখা করে। এই, পাগল ধরি চলছে। উঠ, উঠ। এই, এ বান্দি। এ বান্দি। ও আল্লাহ, আল্লাহ, মারি না। আমি কইরাম, কইরাম। দেখো সাইন বাসু না, ফিকুক ফেলাই। এই, তুই কোন বিবেকে, কোন অ্যাঙ্গেলে গেছলে আমারে তাবিজ করাতি? যুন বুঝতাম মেসাবজির কাছে গেছস তাবিজ আনাত, তে বালা বালা কথা। তুই যাইরে যেগে ডেকা দি, ডেকা দি মাইর লাগায়, গুনিনর গেছে যাইরে তাবিজ আনাত কেনে গো? কিতা দরকার তোর গুনির লগে, কছাই? তোমারে তাবিজ করছি না তো আমি। তোর বাপরে নি? না, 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 আমি তোমার মাঝে মাঝে মাথা গরম অই যায় না, আমি কই একটু পানি পড়ার মনে। তুই আমার মাথা কিতা গরম করতে গো? মাথা তো এখন তোরে ফিটিয়া গরম করে, তুই গুনিনর কাছে কেনে তাবিজ আনাত গেলে? তুই মতই গুনিনর লগ কিলান ধরলে কছাই নি? ওগো, তুমি আমার ভুল বুঝো না। হুনো, ও যেন মতই কবিরাজ, তার কান্দাত যেন ফুড়ি এগু থাকে না, সুন্দর সুন্দর। নাম কিতা? বুশরা, বুশরা, আমার বান্ধবী। তাইর জামাইয়ে তারে ছাড়ি দিছে। কিতা করি খাইতো? ও মতইর কান্দাত থাকে। আর ও মতইরে আমি কান্দাত পাইলাম না নি। কইতে আর একটু পানি পড়ানি লাগি তোমার লাগি। যদিও তোমার মাথা সবসময় গরম থাকে, ঠান্ডা অইছে। কিতা কইলে গো বেন্দামুখী ফুড়ি, কিতা কইলে? তোর বান্ধবীর গেছে গেছলে, বুশরার গেছে গেছলে না নি? ইগুর জামাইয়ে ছাড়িছে, এই হুন। এই হুন, ইগুর জামাই এমনে ছাড়ছে নি, ইতা মতইয়ে গুন করিয়া ছাড়াইয়া তার লগে ই ফুড়িরে রাখের, বুঝছস? তুই অখন ও সেইম অবস্থা তোর অইবো, তুই পানি পড়া খাওয়াইবে, পানি পড়া খাওয়ানির পরে আমি অইছি মেন্টাল, বুঝছস? দূরো, দূরো, তুমি বেশি মাতিও না। তুমি যেতা জানো না, ইতা লইয়া মাতিও না। মতই গুনিনে জানো নি, যত ডেকারে তাবিজ দিছে, সব ডেকা জিতিয়া আইছে। ইতা তুমি কুন্তাও জানো না। কিতা কইলে গো গাছ বেলেঙ্গি ফুড়ি? এই, মতইয়ে ডেকাইন্তরে তাবিজ দিছে, ডেকাইন জিতিছে, আমি কিতা ডেকা নি? আমি কিতা ডেকা নি? আমারে কিতা লড়াইত লইয়া যাইতে না? আমি কিতা বিছাল নি? আমারে তাবিজ দিয়া জিতাইতে নি? এই, আইজকু তোরে বলি দিলাইমু গো বেটি, আমার রাগে। তুই হিনো কেনে গেলে? হিনো কেনে গেলে? আল্লাহ গো, আমারে মারিও না, আল্লাহর দোয়াই লাগে তোমার। তোরে মারতাম না নি? সকালে দেখবে নিউজ অইছে মনাইর হাতে তাইর না। তোর বউ কই? না, না, ইতা মারতো না, না, মারিও না। ও আল্লাহ, ও আল্লাহ। ইয়ে, ইয়ে, খারাপ, ইয়ে, খারাপ। আর জীবনে যাইতাম না। আর জীবনে যাইবি না তাবিজ আনাত। আর জীবনে তোমার ভালা লাগি গেছে। কিছু বেটিন আছইন নু, খালি জামাইরে তাবিজ করইন, জামাইরে তাবিজ করইন, জামাইরে তাবিজ করইন। তুই ওলান অইছে নি? তুই ওলান অইছে নি? তুই ওলান অইছে, তোর মা, হুন, হুন, হুন। তোর মায়ে কিতা তোর বাপরে তাবিজ করি সংসার করছে নি? জীবনেও না। তে তুই কেনে গেলে বে? তুই কেনে গেলে? আর মারিও না। তে কানো ধর, কানো ধর, কানো ধর। কানো ধরছি। ও জামাই। জামাই। তোমার কসম লইলাম। ঠিক, ঠিক। না, তোমার কসম লইলাম। আর জীবন জিন্দেগি। আর জীবন জিন্দেগি। কুনু তাবিজ আনতাম নায়। তোমার ভালা অইলে আনমু, আর নাই আনতাম না। আচ্ছা, আচ্ছা, আনতাম না, আর জীবনে আনতাম না। খরাফ। হুন, কান ভরিয়া হুনিয়া রাখ। ওলান তোর মতো কিছু বেটিন আছইন, লাফাঙ্গা বেটিন ইতারে কইন। যেবেলাতি গিয়াও জামাইরে তাবিজ করিলাইন, কেনে গো? তাবিজ করিয়া সংসার টিকানি যায় না। সংসার অইলো গিয়া আল্লার রহমত থাকতো, বরকত থাকতো। জামাইয়ে বউরে মহাব্বত করতো, বউয়ে জামাইরে মহাব্বত করতো, জামাইয়ে বউর সেবা করতো, বউয়ে জামাইর সেবা করতো। লাফাঙ্গা বেটি। ওগো, তুমি আমারে ভুল বুঝিও না, আমি তোমারে কতখান ভালা পাই, আর কেউ জানুক আর না জানুক, তুমি তো জানো। আচ্ছা ঠিক আছে, তুমি যেবা ভালা পাও না, আমি আর জীবনে যাইতাম না, মাফ করি দেও আমারে। ঠিক আছে, ও মাফ করিয়া দিলাম, আর যেন জীবন জিন্দেগি ইতা অয় না, বুঝছস? যা করো যা। আর হে কিতা পড়ছে আর কিতা না পড়ছে আমি জানি না, এ তো ঠিক মতো কুরআন শরীফ পড়তে পারে না, এ দিলা মানষরে তাবিজ, কত মানষর সংসার নষ্ট করছে। সলিমা 7 দিন যাইতে পারতো না, সংসার করতে পারতো না, তার তাবিজে নষ্ট। যা করো যা। আইজকু তার একদিন না অইলে আমার একদিন। আচ্ছা, আরে হুনো। কিতা অইছে? আবার ডাকো নে। শুনানো রে, ডর করে কইতাম নি। কিতা কছাই? কইতাম নি। কস না বে। আইতে সময় এক বিড়া পান আনিও। পান খাইতে খাইতে কলিজা উলিজা জ্বালাইতো। জ্বলি যাও। আমারে পান খাওয়া হিকাইতো, যা করো যা। আনবাই। আনমু। করো যা, মেলাইস না, এক দাইর আল্লাহ দিছলা তোর তুতার মাঝে গো। সবতার বাজে আমার জামাই যে বালা, পান আনিয়া দে আমারে। থু। এরে জলদি আইও গো। ও, আমি মরি যাইমু রে। না রে পুত, অলক্ষী মাত। আমি মরি যাইমু রে। আমিও দুই একদিন বাদে মরি যাইমু রে। অলক্ষী মাত। অইতো নায় রে, আমারে ঠিক করাইয়া লাভ অইতো নায় রে বাবা। বাবা, আয়, ডাক্তার সাবে দেখি কিতা কয়। আসসালামু আলাইকুম, ডাক্তার সাব। যাও, যাও, উঠিয়া বও, যাও, যাও। বউক্কা, বউক্কা, বউক্কা। ও বা, তাইন কিতা মিকার নি বা? না রে, তাইন ডাক্তার। কিতা সমস্যা আপনার ছেলের? ও তো দেখিয়ার তাইন মিকার। এরে দেখো রে বাবা, আমার তার গেছে ঠিক আছে নি? আবার উল্টা আটি হলে মারে রে বাবা। এ বেটা, বেশি মাতিস না। ও ডাক্তার বেটা, দেখো রে বা, না তাপ বিতলি গেল। আহা, আপনারা হকলে মাতলে অইবো কিলা? রুগিয়ে কউক্কা চাইন, আপনার সমস্যা কিতা? ও তো রে আসুলা, আতে নাড়ি শিখায়, আর মাথায় ফেন ফেনি করে। বড়ি কিছু আমার বারোই আইবে। হেই, গুলাম বাচ্চা, খালি উল্টা উল্টা বকিস না, ডাক্তার সাবে দেখউক্কা। উল্টা না রে, আমার যেটা অসুবিধা করে, ওখান করে জানেন তো। আমার বড় বারোই আইবে, লাগে আমি বটলে হয়ে গেলাম মনে করে। আচ্ছা, আমি দেখি। এ দেখো রে বা, দেখো রে বা, আমি কয়দিন বাঁচমু রে বা, খালি আমার কথা কই আইলো। তুই মাত মাতিস না, ডাক্তারে দেখো কম বড়। ওই গো। বুঝছি। দেখি, আ করউক্কা চাইন। আ। বুঝছি, তুমার নাম কিতা কও চাইন? আমার নাম অইলো আব্দুল আজিম খালা রে বা, বুঝছো নি? খালা আমার ভাই এদিন মরি গেছে, বুঝছো নি? আমি মন্তাজ আলীর একমাত্র ছেলে, বেঁচে আছি 2-3 দিন পরে রে বা, তাপে মরি গেছি রে বা। আচ্ছা, অততা কওয়া লাগতো নায়। তুমার আম্মার নাম কিতা? আতাই নানার বুড়ি বাতাসা রে বা। ওই দেখো ডাক্তার সাব, সব মাতর লগে, বুঝছো নি, টেকুল এটা থাকে। দেখউক্কা ডাক্তার সাব, কিতা অইছে গুলাম ভাই? তা নাই রে বা, তা নাই রে বা, আমার কুন্তা অইছে না রে বা, মরি যাবো রে বা। আচ্ছা, বুঝছি, আমি ঔষধ লেখিয়া দিরাম, আর নিয়মিত খাওয়াইবা। ও বা, আমি ইতা ঔষধ খাইয়া কিতা করতাম রে বা? আমার মাথার তার ফিরিজার নাই নি। আমার রে বা, বুঝছো নি, এরে বেলাস লইয়া রে, খালি মাথাখান খুলিয়া দেও যে একটা দিরা রে বা, ওটা তো আমারে জুড়া দিয়া দিলা, বুঝছো নি? আমি যে 2-3 দিন বাঁচি বাঁচমু রে বা, বুঝছো নি? আমার রে বা 3.5 হাত জাগা লাগতো না রে বা। আমারে এখন তার 2 হাত জাগা দিলে লইব রে বা, বাঁচতাম না রে বা, বুঝছো নি? ও ডাক্তার সাব, মনো কয় মাথার রোগে নানি ফাতফাতি করের, অউ কর তার ছিরি যার, মাতিস না বেশি। ওবা, রোগে বেশি জিলকার নি তুমার? ও লো, তাই রোগ কিতা বা? মানষর একবার রোগ থাকে নি, ও বা। ই বেটায় কিতা মাতে বা? রোগ পাইতায় কই? এ আব্দুল হাসিম, এইন ডাক্তার সাব সুন্দর করি মাত। ও ডাক্তার সাব, কিতা মাত? ওই নুল্লার গেছে লইয়া যাইতাম নি একবার? আচ্ছা চাচা, আমারে বুঝতে দেউক্কা। ওবা, তুমার তানর ফ্যামিলির সদস্য কয়জন কও চাই? বাবা, মা, তারা জামাই বউ দুইজন আর আমি। ও বুঝছি, তে আর কেউ নাই নি? আছে, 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 তার চালুর কথা কইতাম নি। দেখা বাচ্চা, দেখি বাচ্চা। আসল চাও মুরগর চাও বিলাই, কুত্তা একটা উতা উঠানো থাকে, বুঝছো নি? হকলতাই মিলাই আমরা ফ্যামিলি 17 জন। এই মুখখান বন্ধ করো, ডাক্তার সাব, আমার ফুয়ার মাথা গেছে গি। এরে বাবা, বাবা, গেছে না, গেছে না, গেছে না, ও মনে হইছে, মনে হইছে। গাইনু গাভীর বা, বাবা, ডাক্তার বেটা, 18 জন। ইয়া আল্লাহ। বুঝিলিছি ডাক্তার সাব, আবার ও মুল্লার গেছে লইয়া যাওয়া লাগবো, আয়ো। চাচা, অউ স্লিপ নেউক্কা, অউ স্লিপর ঔষধ বাজার তনে নেইন যান, আর অগুন খাবাউক্কা, আশা করি ঠিক অইযিবো। আর বালা মুল্লা পাইলে দেখাই যান। আচ্ছা, আচ্ছা। আর গুলাম বাচ্চা উল্টা পাল্টা আমি কইছিলাম, আমার মিকানোর গেছে লইয়া যাও, ইটা অইতো নায়, অইতো নায়। গান গাই আমি মনরে বুঝাই, মন তাহাকে পাগল পাহারা, হেই! আর কিছু পারি নাই আমি গুণ সারা, গুণ সারা। আর কিছু পারি না বিশালরে মাইর করাইতাম গুণ সারা। উস্তাদজি, আমি এখান হাছা কথা আপনারে জিকাই, এখান হাছা কথা কইবা নি? কও গো বালিকা, তুমি আমার মুখ তনে হাছা কথা কিতা হুনতায়, কও। কইতাম চাইরাম আর কি। বাকিখান আমি কইরাম। উস্তাদজি হে। চিন্তায় না গো বইন। বাইলো আমার বাইলো। উস্তাদজি। হ্যাঁ, কও। পাক্কা কদিন ধরি গাঞ্জা খাইরাম। হ্যাঁ, হ্যাঁ, হ্যাঁ। কিন্তু ইদানিং গাঞ্জার মাঝে কুনু রুচি পাইরাম না, কুনু কিচ্ছু পাইরাম না। কেনে উস্তাদজি? এই, এই হালা হালা বুড়বকের বুড়বক। আমি কিতা তোর গাঞ্জার কবিরাজ নি রে? হুন, আমার যে উস্তাদ মতিশা, বেটায় কিতা আমারে উলাই আনছিল? আমারে আনছিল বিশাল, বিশাল, কার বিশালে কারে মারবো? কুন বিশাল বাঁচতো? অতার টেকনিক আমি শিখছি। তুই আইছস কিতার লাগি? কিতা? কিতা কইলে আবার ক। আবার ক। গাঞ্জার রুচি কমি গেছে। হ্যাঁ। না কইতাম চাইরাম অখানউ, আমার জানা মতো। হ্যাঁ, কিতা? গুণী অকলে সব ধরনর গুণ করতো পারে। তে গাঞ্জা কেনে পারতায় না, উস্তাদ? এই বুড়বকের বুড়বক। আর জীবনে আমার কান্দাত আইস না তোর পরামর্শ লইয়া। উস্তাদজি, তাইন আমার বায় চাইন কিতার লাগি? তাইন কিতা হাছাউ রুগী নি? তোমার চোখে চোখ পড়েছে, কি বলবো আমার তুথায়। হরতে নি রে হারামজাদা, খাইতে নি তার জুতা। খাইতায় নি, খাইতায় নি? হ্যাঁ। না, না, বলো না, এভাবে বলো না, ভালোবাসা দিও না, আমারে। চুপ করইন। উস্তাদজি, ইগে মনে হয় বেশি গাঞ্জা খাইলছে, এর লাগি কিতা বকের কইতেও পারে না। তাহলে দিলাম। এই, এই, আবাঙ্গালের আবাঙ্গাল, হুন, এমন এক তাবিজ করমু, ফুয়ের বন্ধ গেল ছটফটি করবে, তোর জান যাইতো নায়, বুঝছস নি? এই জান যাওয়ার লাগি ছটফটি করবে। না, না, উস্তাদজি, আমারে ফুবর বন্ধ ফালাইন না জানো, আমি আর বিয়াদবি করতাম না। আচ্ছা, আমারে অখন একটা তাবিজ দেইন না খানি। কিতার লাগি ক তাবিজ? না, কইতাম চাইরাম আর কি, আমার 3 দিন ধরি শিশি অর না। উস্তাদজি, উস্তাদজি, ও দেউক্কা আবার চার, ও দেউক্কা আবার চার, ও চাইতো না কইয়া আবার চার, ইগু আসলে টাল অইগেছে। না, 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 আমি চাইছি না। আল্লার দোহাই, খোদার কসম, আমি চাইছি না। এ, বুড়বকের বুড়বক, বুড়বক। তোর চউখ ইখান কিতা খালি অউ বারে বারে আয় নি, ক চাই আমারে। উস্তাদজি, হ্যাঁ? কইলাম তো আমি চাইছি না, আমার চউখে চার। এই। তোর নজর বালা নায় রে, কুনজর তোর। বালায় বালায় যাগি, আমার আসন ত্যাগ কর, নাইলে চউখ টউখ সবতা যাইবোগি তোর উইড়া। জি অয় উস্তাদজি, যাইমুগি। আগে কউক্কা, তান বিয়া অইগেছে নি? অয়, আমার বিয়া অইছে তোর বাপর লগে। আম্মা ডাক, আয়, আম্মা ডাক। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আমার আব্বা গত 6 বছর আগে মরহুম অইগেছইন। এরে, তুমি যুদি রাজি থাকো, আমিও ব্যাচেলার, যুদি রাজি থাকো তে বিয়ার মাত মাতিলাই উস্তাদর লগে। হুনরায় নি, হুনরায় নি, তুই যাইতে নি না? না, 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 যা। যাওয়া লাগতো, যাওয়া লাগতো না, যাইরাম। সাহস দেখরায়। খাম খান অইছে। এই আমারে বিয়া কর। হ্যাঁ, বুঝো না নি, আমরা তো ভাড়াটিয়া থাকি, এলাকার মানুষ বিগড়িলে আর থাকতাম উঠতাম পারতাম না, নিজের বাড়ি ঘর নাই। তুমি যাও, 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 যাও। খবিস বেটা। খাটো কান নেও, খাটো কান নেও, খাটো কান নেও। মরি। ও জুতা নেও, আমার জুতা বার করি দেও, জুতা বার করি দেও বালিকা। জুতা কই? জুতা কই? দেও। শাবাশ, তুমি বালিকা ঠিক আছে। বও, বও, বই দেও। দরজা লাগাইয়া থাকো, বারাইও না। থাকো, থাকো। দেখো চাইন বা শুনা, তাই যায়গি মুল্লার গেছে, মুল্লার গেছে গেছে বান থাকি আমি ভাত, পানি, চা, কিচ্ছু খাইতাম পারি না, খালি সন্দেহ লাগে। কিচ্ছু খাওয়াইলার নি ফুরাইয়া, তাবিজ বুঝে খাওয়াইলার নি ফুরাইয়া, হ্যাঁ? খবিসে, খবিসে ভরি গেছে। কিতা রে? এই গুনিনর ঘরর গুনিন, কই গেছলে তুই? গেছলে কই? আমি গেছলাম আগামী সোমবার এটা বিশাল মাইর। বিশাল মাইর, ও বিশালের গুন করাত গেছলাম। অখন আমি তোরে নিজে গুন করমু। এই, তুই আমার বউরে কুনু কিজাত তাবিজ দিছস, ক চাই? দোয়াই আল্লার, দোয়াই আল্লার। ভাইসাব, ও ভাইসাব, আপনার বউ কে? আমি তো চিনি না ভাইসাব। চিনতে না, যখন লাগাইমু নাকে মুখে তখন চিনবা। এদিন যে আমার বউরে যে তোর আসন থাকি যে দৌড়াইয়া আনছলাম, এই, তুই কত মানষর ঘর সংসার ভাঙ্গিছস? এই, বিশালর মাইর যে, অউ যে লড়াই যে লাগাইয়া দেস তাবিজ দিয়া, ইটা কিতা ঠিক নি? ভাইসাব, ইটা ঠিক নি? ভাইসাব, আমি কই আপনার, বিশাল মাইর যে লড়াইটা, ইটা অইলো আরেকটা জগৎ, বুঝছেন? আরেকটা জগৎ না নি? জি। পশু জিনিস দিয়া তুমরা মাইর লাগাও, যেগুনতে বিচারর মাইর করা, এগুনও বাদ, তুইও বাদ, খরাফর খরাফ, তাবিজ কিতা রে? এ তাবিজ কিতা রে? ভাইসাব, ইটা অইলো আমার গুণ। গুণ, গুণ তুমার অখন হিকাইলিমু, হিকাইলিমু বাড়ি আইয়া। ভাইসাব, বুঝরা না জিনিস। হেমান জিনিস দি মাইর করার ঢং জুড়ছো তুমি তাইন? ভাইসাব রে বা, বড় ভাইসাব, আপনে খালি পদে পদে আমারে ভুল বুঝরা। বিশাল মাইর হারাম নায় আপনার। অউ যে নে, করিমগঞ্জ, ইন্ডিয়ার তনি বিশাল আইছে, জকিগঞ্জের বিশাল, লড়াই লাগছে, কে জিতছে? জকিগঞ্জের বিশাল জিতছে আপনার, ইটা একটা সম্মানের ব্যাপার। টিভি আনে, ফ্রিজ আনে, টেকা পয়সাও আনে ভাইসাব। জানে অলান করে, কিতা যে করতাম, বুঝছস নি? খালি মুরব্বি দেখিয়া আত তুলরাম না। বুঝছস নি? কিতা কইলে তুই, বিশাল মাইর হারাম নায়? ডাইরেক্ট হারাম বিশাল মাইর। এই, দুইটা মানুষে যুদি মাইর করে, তাইলে কত কষ্ট অয়, কত জানি। তোরে যুদি অখন যুদি আমি ফিটি, তাইলে তুই কষ্ট পাইবে না নি? তুই যেমন কষ্ট পাইবে, একটা বিশাল হেমান জিনিস রে, তুই তাবিজ করিয়া, জাদু টুনা করিয়া, তুই আরোকটা হেমান জিনিসর লগে মাইর লাগাইয়া দিরে। দিয়া আর কইরে কিতা টিভি আনরে, ফ্রিজ আনরে, সম্মানর জিনিস, এই, ইটা কিতা সম্মান? আমরা সমাজ যার কই, আমরা সমাজর মানষে বুঝে কিতা? কুনু কিচ্ছু অইয়ারলে বিশাল দি মাইর লাগাই দে, আইও তুমার বিশাল লইয়া, আইও আমার বিশাল লইয়া, ইতা জিনিস পারে না। আল্লাহ আছইন, আল্লাহ আছইন, মরার পরে তুমরা অউ যে পশুরে দিয়া যে অত বড় লড়াই করাইরা, মাইর করাইরা, মরিয়ারলে তুমরা কিতা জবাব দিবায় আল্লার কোর্টো, কও চাই? ভাইসাব, আপনে পদে পদে মরে ভুল বুঝরা। আমি আমার এই গুণে তাবিজ দেই লেখা, এই তাবিজে কত মানষে, কত মানষের উপকার অয় জানইন আপনে? কিতা কইলে? মানষর উপকার করে? তুই আমি কইমু মানষর উপকার করে না। তুই মানষর সংসার ভাঙ্গাইরে। তুই মানষর সংসার ভাঙ্গাইরে। এই, তুই যদি বালা যদি কুনু কিছু যদি দিতে তাবিজ উবিজ, তাইলে তুই বিশালর মাইরর তাবিজ দিলে না অনে। আচ্ছা, ইটা বাদ দে। তুই জানোস, তোর বাপে জানে, তোর পুঞ্জে জানে। তুই মরতে, মরিয়া জিয়ইতে, আমি তোরে কইলাম তুই বালা অওয়ার চেষ্টা করবি। বালা অইতে পয়সা লাগে না, দেখ দেখা শিখ শিখা, হুন একটা কথা। কউক্কা ভাই। আমার বউরে তুই কিতার তাবিজ দিছস? ভাই, আমার একটা ফোন আইছে ভাই, প্লিজ ভাই, হয়তো কুনু বিপদো পড়িয়া কেউ ফোন দিছে। হ্যালো, আসসালামু আলাইকুম। জি, ত্রিপুরা রাজ্যত্তন কইরা নি? জি, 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 জি। ত্রিপুরা রাজ্যত আমার তো ভিসা লাগাইছি না। এ বেটা, এ বেটা, ফোন রাখ, তোর লগে দরকারি মাত। দরকারি মাত আমার। রাখি, রাখি, রাখি। জি, কউক্কা ভাইসাব। তোর বাদে তাবিজর কাম চালাইবে। জি। আমার বউরে তুই কিতার তাবিজ দিছস ক? ভাইসাব, আমি কইলাম তো, আপনার বউকে চিনি না আমি। যেমনে মারমু খানারে চড়া, ভাইসাব, বেন বেনি করবা, বিটি বিটি বেয়াদবি করবা না, বেয়াদবি করবা না, আমি বেয়াদবি করলাম না। হুন, next time, next time কুনু মানুষরে কুনু জাতর বাদ তাবিজ দিবে না, কুনু মানুষর সংসার নষ্ট করবে না তাবিজ দিয়া। আর আমার বউরে যদি কুনু জাতর তাবিজ দিলাইবে, তাইলে তোরে কিতা করবো আমি নিজে জানি না। তোরে এক বলি দিলাইমু, কইলা দিলাম। ভাইসাব, বেয়াদবি করবা না। আমার গুণে কতজন গুণানন্দ হইছেন ভাইসাব, আপনি বুঝবেন না। জাগি, কই দিতে জাগি, না, শাস্তি দিবাড়ি এলিম, জাগি, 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 আমার চোখের সামনে জাগি, জাগি। হুশ আউক্কা ভাইসাব, হুশ আউক্কা। তোরে দেখলেও আমার জন্য। হুশ আউক্কা ভাইসাব, হুশ আউক্কা। ছি, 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 ছি। মুখেদি চাইতেও, চাইতেও লাগে বেদিন। হায় রে আল্লাহ, আমরার সমাজ গেল কই? মানষেও কুনু কিছু বুঝইন না। আপনারা তাবিজর দরকার, বাচ্চাইন্তরে কুনু কিছু ধরছে, উফরিয়ে ধরছে, সঠিক আলিম উলামার কাছে যাউক্কা। খানোখা পথ থাকি ধরিয়া আনিলা, ইগে যেতা তাবিজ দিলে অতা লইয়া গেলাগি, অতা কবিরাজি করাইলা। আগে দেখো, সঠিক মানুষর গেছে যাও, সঠিক পথ জানো। যেগিয়ে বিছালর তাবিজ দেয়, ইগিয়ে কিতা দিবো সঠিক তাবিজ? খরাফর খরাফ। খরাফ আইতে গাও করি। আল্লাহ, তুমি তারে হেদায়েত দেও, হেদায়েত দেও। যা হাম শালা, বম শালা, বলা দূর যা। দূর বাবা, বাবা। ইটা কিতা করবা? আমি কিতা বলানি? কি মারি দিবো? মাতিস না বেটা আব্দুল হাসিম, মতই গুণীর নানি, নাম ডাক আছে, বিছাল মারিত বড় বড় বিছাল অকল হারাইলা বেটায় গুণ করিয়া। এরে, তুমি কিতা পাগল অই গেছো কিনি? আমার ফুয়ারে গুণ করতো, আমার ফুয়া কিতা দেখা নি? ও ভাইজি, বাবা নানি আস্তা জীবন গুণ বেমার তুইলা, অখন বেটাইলে আমার গুণ লগে মিলা। দূর বেদিশার বাচ্চা, আমি অখান বুঝাইতাম চাইলাম, তাইন বড় বড় দেখা গুণ করিয়া সাবুত করাইলান, আর তোর ইগু তো মানুষ। তার মানে মানুষ থাকি দেখা বড়, নায় নি? আমি ইখান কইছি না গো ধন, বুঝছো নি? বেটায় কত বড় দেখা সামাল দিলে, আর তুমার এইন তো মশা, অখান বুঝাইতাম চাইছি। মন্তাজ ভাইসাব, তুমার ভাই বুঝেন না, আমি অইলাম মতই। তাবিজ দিয়া কইলাইমু সবতা তই তই। বালিকা। ভাইরে বা, তুমি যাও গিয়া, তাইন ওষুধ আনছইন, খাওয়াইলে আমার ফুয়া ঠিক অইযিবো, তুমারে তো আমার বিশ্বাস অর না। ওই গো ভাই, এরে তারে নানি মুল্লা বাড়ি পাটা লাগার লাগে, এ বুলে আমার বুঝ ছুটাইতো, অন্তর বুয়া। ও মরিচ কইন্যা, বেটার লগে রাগ করি মাতিও না, বাদে উল্টা পাল্টা তাবিজ দিয়া বান মারি তোরা কুনু জাগাত। ইতা অত সুজা নায়, যাওগি রে বাবাই। ইলা যাইমু কিলা? ও, আপনার জামাইয়ে আমরারে আনছইন, আনিয়া কুনু প্রমাণ কররা নি? ইতার কথা হুনিও না, ও ভাই, তুমি বালাইলা দেখো, কুনু উপরি টুপরি আমার ফুয়ার লগে লাগলো নি? দেখরাম, দেখরাম, মন্তাজ ভাই, দেখরাম। মন্তাজ ভাই, বিরাট বড় একটা জিন লাগছে রে ও তুমার ফুয়ার লগে। কিতা গো বাতেশা, পাইছত নি এবলা খবর? আমি কইলাম না নি তোর ইগু ডাক্তরি কুন্তা নায়, বেকার ডাক্তরো গিয়া আমার 500 টেকা খরচ করাইলা। ও চুটি গো ভাইজি, এরে আমার নানি ঔষধ খাওয়াই গো ভাইজি কমছে, ওনে বেটাই দেখ যাওয়াতে। আমি বুঝলাম বেটা, ইতা তো তাপে ইতা করের, ওষুধ খাওয়া কমছে, উপরি সুপরি ইতা কুন্তাও না। ওই, ওই, শুনো, শুনো, দূর, ইতা কুন্তা নায় রে বাবা। তাপ নায়, তাপ নায়। বিরাট সমস্যা আছে রে বউ তুমার ফুয়ার মাঝে। ও ভাইজি, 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 বুঝু, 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 আমার বুলে বিরাট সমস্যা, শুনো, আমার বিরাট সমস্যা না রে, আমার এক সমস্যা। খালি বিয়া কান্তা করছি না, না রে ভাইজি। হাসিম, তেরি বেরি কুন্তা করিস না, একিন করলে দুফরা গাছেও কামে আয়, আগে বুঝি তাইন কিতা কইরা। মন্তাজ ভাই, সময় করি একবার আপনে আমার আসনো যাইবা, তেল করা দিমু, সবতা ঠিক অইযিবো বা। ও ঢুকো ভাইজি, বাবারে বেটা আরো সাল্লা দেন। বাদে নানি বাবায় আমারে তেলর টিনো জুবড়াইয়া রাখি, চালাই দি, শোনাও, দ্রুহ হইতে লাগে বাবা। আমি কুন্তা বুঝি না, তার তো আগ থাকি বেমার কমছে, তো তুমি ইতা কররায় কেনে গো? তুই কুন্তা বুঝতে না, অশিক্ষিত মূর্খ বেটি। ও কবিরাজ গিয়ালে আবার বাড়ি যিবো বেটা, কিবা গুণ করি অখন থামাইয়া রাখছইন আপাতত। ও বেটারে দি তুমি মুসলমান দিলা, ডুরাম দুরুয়া। ও হুন, তোর বেবাট ফুয়ার মাত খালি রে শুনা তাপ নানি, নাইলে অত সময় ধরিয়া তুমারে তিন চা দিয়া আনলাম অনে। ও দেখ না, কইছি, বেটায় আমারে গরু আবেন, বেটায় অখন আমারে তুমি চা দিত। তুই মাতিস না বেটা, আমি ইতা হকলতাও বুঝরাম। তান ইতা ঠাটা ফালাইয়া থইরা হুঙ্গা মফিজে। আপনারা খালি মাতইন তে, তে আমরা কবিরাজি করতাম কিলান? একটু একিন করউক্কা তে, আনছইন যখন ডাকিয়া। বালিকা ঠিক বলেছ, ঠিক বলেছ। কবিরাজ সাব, এক কাম করউক্কা, ইতায় বুঝতা না, ইতা মূর্খর দল অকল, গিলমু তুমার তানরে। তুমি গিয়া তুমার আসনো কাম চালাও, কাম চালাও, তার বাদে দেখো আমার গুলাম বাইচ্চা গুতা ঠিক অয়নি। তুমার যে বুঝছো ডাউন দুর্গা, এর লাগি তো তুমার শরীরর মাঝে কুনু উন্নতি নাই। টিকটিকিলা, টিকটিকি গুয়া গাছো লাগান খাড়াই রইতো ডাউন দুর্গা গুনানোর। মন্তাজ ভাই, তে আমি যাই, আইও আমার আস্তানাত, মাতমুনে বলে। ওই, ওই, তুমার আস্তানাত যাইবা, বেটারে বিয়া কর করে দিও ডাউন দুর্গা। দেখো তাই বা, দেখো মিয়া। এই, এই, এই। শোনাও তো রুয়া। কি লাইলি মুকুট তোমার? একিন করলে দুবরা গাছে কামায়, দাতা, দাতা। ও তো একিন দরকার নাই, যাও, ফিরো। এই, ওগুলো লইয়া ঘরে যা। তোমার এটা টান তো আমি নাই। আমার ফুয়ারে লইয়া আমি ঘরে যাই। কমবো বে, কমবো বে, একিন কর, একিন কর, কমবো। আর কত না রে? আমি মাই মরি যাবো রে। কমবো, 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 একিন কর, একিন কর, উঙ্গা গুলাম বাচ্চা, কিতা পাইছে আল্লাহ পাকে জানে। ও আব্দুল্লাহ, কি? তুমি মানষর জাত নি? না রে ভাই, তুই মন্তাজ আলীর ফুয়া। অইলে বাপ তো মানষর কুত্তা নায় রে ভাই তোর। অইতো পারে রে ভাই। না রে ভাই। এ হাসিম নি রে, নও বা। কি? তোর কমছে নি? আবার কমছে নি রে ভাই, একবার তো মাথা ঠান্ডা দেখ না। ও, মাথা তো ঠান্ডা আছে। ওই, তোরা কম আছে না রে ভাই। এরে ডাক্তার আর মোল্লা দেখাই আর আনে, আমার মাথাও তো নষ্ট করলে তুন বাবায়। বুঝছি, তোর বাপ আস্তা একটা টাল, কুন্তা বুঝে না বেটায়। এরে, আমি আমার বাবারে কইলাম না রে, আমার মাথা সমস্যা, আমারে নিয়া না নি, মিকার দেখা, তাই না দেখাই তো ডাক্তার শুনান দূর ভাই। ও, বুঝছি, দুইটা এক জাত, আল্লাহ পাগল। এরে, পাগল কারে কইলা রে, আফজল ভাই, কইলো। ও তো আর খে, তোর বাপ রে, যেমন বেটা, তেমন বেটার অলি আওলাদ। ওই রে ভাই, কুন্তা বুঝি না উচিত নি। এরে, ও আন্তাজে মতই মোল্লা যে ওগুরে দিয়া দেখাইতো, নিজে ডেকার তাবিজ করে, ডেকার গুণ করে রে ভাই। তোর ইতা উফরি বেমার নায় বে। তুই যুদি আমার গেছে আইতে, তে আমি গাঞ্জা দুই টান খাওয়াইয়া দেখাইলাম অনে। তুই ভালা অইগেলে অনে। তে তোর বাপে তো বুঝে না, লইয়া গেছে অউ টালর গেছে। না রে ভাই, আমি ইতা খাই না, আমার ভাইয়ে না আমার ঔষধ খাওয়াইছইন। অখন দেখা না, আমি বাক্কা ঠিক আছি বে। তে দেখিস, ঠান্ডা উন্ডা লাগাইস না, এখানো নিমুনি বান্ধিলিবো, খুব খেয়ালে। না, আমি শুনাও দুর্গ, আমি ঠান্ডা লাগাই না রে ভাই। মুতাতো যুদি বই না রে, পানি দি দই না রে ভাই, ঠান্ডা লাগি। না বেটাল, পানি খরচ করিস, আর যুদি পানি না পাস, তে ঢিলা লইস, আর নাইলে নাফাক নূর অইযিবে। কিছুদিন ওলা চলি যাই রে ভাই, নাইলে নানি তল তল থাকি নানি ঠান্ডা উঠিয়া নানি মাথার তারুর ছিড়িয়া, বুঝছত নি, মগজ উগজ ফেনা অইযিবো রে ভাই। ওই, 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 খুব খেয়ালে, তারও জঙ্কার ধরিলিছে, যে কুনু সময় ছুটি যিতা পারে। এ রে আফজলি, তুই মনে করে ভাই আমার লইয়া ইয়ার্কি মারে। আব্দুল আজিম অত সুজা নায় আমার বাবা লাখান রে ভাই। মাই গো, জাতে আরুয়া তালে ঠিক, হালা আব্দুল হাসিম দেখা যায় রোমান্টিক। আর তুই অইলে আফজল গাঞ্চুরি, বুঝছত নি? তুই একটা দিন তোর নানা বাড়ি বাড়ি থাকো, আমি কিতা জানি না রে? আলা আলা বইতল। এই হাসিম, বইতল ডাকস কারে? ই দুনিয়াত আল্লার সৃষ্টি সব বইতল। তুমি আলাদা বইতল বে, এ রে, সবে জানে, তুমি নানা বাড়ি উঠা বইতল। দেখরায় নি, আলার আলা পাগলে সুযোগ পাইয়া আমারে কতখান কই দিছে। যারে আমার সিলিমটা তো আইছা না, জুরে দরিয়া কিন্তু খাওয়াইলাম মানে। তুই আমারে কিতা খাওয়াইতে? দেখলায় নি? আরুয়া, আরুয়া। এ তুই অলা বেমার পড়িয়া থাকতেও আছলে বে, ভালা অইতে না আছলে। এক মারি ফালাইয়া আছিল ফুকরির মাঝে। আল্লাহ, আল্লাহ, ও কিতা করলো? আরে ওদিন ঔষধ লেখিয়া দিলাম, ফুয়াগুতারে ঠিক মতো খাবাইতো। ঔষধ ঠিক মতো খাবার কিনা, একবার মোল্লা দেখা, একবার ডাক্তার দেখা। খালি মেঘ, খালি মেঘ, একবারে তুললো রইদ এর বাদে মেঘ, একবারে রইদ তুললে এর বাদে মেঘ। হায় রে। ও ডাক্তার সাব, কই রুয়ানা? ও, আমি যাইতাম মন্তাজ চাচার বাড়ি। কেনে আস্তা ধরি যাইতা, কিতা অইছে? মন্তাজ চাচায় আব্দুল হাসিমরে দেখাইছলা। ঔষধ লেখিয়া দিছি। অখন খাইয়া বুলে উল্টা পাল্টা করে। অউ যাইরাম দেখাত। ইয়াল্লা, ডাকাতি, ডাকাতি, ডাকাতি। তাইলে তাড়াতাড়ি যাউক্কা গিয়া দেখউক্কা কিতা অইলো। ঔষধ এমন এক জিনিসের একটু বেশ কম করি খাইলেও শেষ অইবো। আমি একবার এন্টিবায়োটিক ঔষধ নিছলাম, তাপ উঠছিল। ওয়াল্লা গো, আমারে উঠিয়া কইছে, একটা খাইতাম রাইতকু, আর একটা খাইতাম সকালে। আমি দুইটা খাইলাম। বাদে রাইত 12টার পরে এমন পেট লামা শুরু অইছে, বুঝছো নি? অত বড় বেটারে অত বড় করিলছে, খালি দাস্ত আর দাস্ত। আপনার কথা ঠিকউ আছে, ঔষধ খাওয়ার একটা নিয়ম কানুন আছে। নিয়ম ছাড়া ঔষধ খাইলে ঔষধে তো উল্টা পাল্টা করবোউ। জি, জি, বুঝছইন বালা কথা, আপনে ডাক্তর মানুষ। আচ্ছা, এরে ডাক্তর, ই একটু আগে নু দেখলাম মন্তাজ বেটার ফুয়া আব্দুল হাসিম ওবাদি রাস্তা মুখা এগুর লগে মাইর করিয়া তিরিং বিরিং করিয়া যার। আপনার কথা তো ঠিকউ আছে, বেটায় যখন আমার চেম্বারো লইয়া আইছইন, আমি তার অবস্থা দেখিয়া মনো করছি যে কিতা একটা আছে। আমি চাচারে কইছি, "চাচা, ঔষধ খাবাউক্কা, লগে বালা একজন মোল্লা দেখাউক্কা।" ওবা ডাক্তর, এখান কথা কও, ই মন্তাজ ইগু দুনিয়ার শেষর, বুঝছো নি? 5 টেকা দি চায় কাম সারিলতো। অউ ফুয়া গুতা এক ফুয়া আল্লায় দিছইন, অউ গুতা যুদি মরি যায়, তে লাড়ার বায় বুঝ অইযিবো, ইখান বুঝেও না হে, তার 5 টেকা গিলান বাঁচতো। বালা মেসাবর কাছে যুদি যায়, তাইলে হে যাইতো নায়। গিয়া 5 টেকা দি কুনু রকম কুনু মোল্লা দেখাইয়া আইবো, মুয়াজ্জিন দেখাইয়া আইবো, বুঝছো নি? তুমি যাও গিয়া দেখো ফুয়া গুতার কিতা অইছে না, পেলে বটমা কাম করতো না, ঠাডা পড়ি মরি যিবো। আপনার কথা তো ঠিক আছে মামা, বেটারে আবার দেই রো। যাই, রোল, অ্যাকশন। আপনার কথা তো ঠিক আছে মামা, বেটারে জিগা করছিলাম, কইলো বউত আগতনে মোল্লা দেখার, এখন ঔষধও খাবার, মোল্লাও দেখার, আর শেষরামিও করে। ইখান তুমার কথা আমি বুঝছি, কিন্তু বাগনা অইছে কিতা জানো নি, আমরা কিছু মানুষ অইছি আম পাবলিক, না বুঝিয়া খালি দৌড়ই। কুনু বাইচ্চা বেমার পড়িয়ারলে ডাক্তরো না লইয়া গিয়া কইবা, "ইয়াল্লা, ইগুর উফরে ধরিছে, উফরে ধরিছে।" তো সঠিক মেসাবর কাছে, সঠিক আলিমর কাছে যাইন না তাবিজ আনাত। যাইবা কই জানো নি? গুনিনর কাছে, যেগিয়ে গুন করে, সংসার ভাঙ্গে, অতার গেছে না তাবিজ আনবা। ইগিয়ে আরো তাবিজ করি টাটা ফালাই দি। তার লাগি নিয়ম অইলো কি, বাইচ্চা কাইচ্চা বেমার পড়লে ডাক্তরর হাওলা লইতা। ডাক্তরে যদি উঠিয়া কয়, "আপনারা কুনু সঠিক মেসাবর কাছে যাউক্কা," তাইলে সঠিক মেসাবর কাছে গিয়া পানি পড়া আনতা পারো, তেল পড়া আনতা পারো, তাবিজ আনতা পারো। ইতা মানষে বুঝেও না। আপনার কথাটা ঠিক আছে, আপনে যে সঠিক জিনিসটা বুঝছইন, ইলা তো হকলে বুঝে না বিষয়টা। ওই তো। এখন এক কাম করউক্কা মামা, আপনে আইউক্কা আমার লগে, তারে দেখিয়া না রে বা, আমার জানে মানে না, মন্তাজি করে দেখিয়া আমার মগজ খারাপ অই যাইবো। আইউক্কা মামা, যাইবা কিনে? যাইতাম নি? যাইবা কিনে? খালি তুমার কথা যাইয়ার, আর নাইলে ও যে আব্দুল হাসিম, ও বেটার ফুয়া, তোর ফুয়া এগু আল্লায় দিছইন আর বেটা। আচ্ছা, ও গুতারে কিলা তুই বালা করতো, ও ধান্দাত থাকতো। ও আল্লাহ কিলা 5 টেকা বাঁচাইতো, ও চিন্তা থাকে। ও পুত, ও পুত, ইতা করস কেনে রে? ডাক্তররে ফোন দিছি, আইরা রে পুত, আইরা। ও বাবা, ইয়াল্লা, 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 ও বাবাজি, ডাক্তররে ফোন দিছি, আইরা রে পুত। এরে, ও বা, আধা কেজি মুসুর ডাইল আইলিও বাট্টাত্তি। ও পুত, ই উল্টা পাল্টা মাতস কেনে, কিতা অইছে রে তোর? 2 কেজি আলু আনিলিও সব পাত্তি। ও আল্লাহ রে, ও আমার ফুয়ার কিতা অইছে? ও বাতেশা, বাতেশা। ও ভাই, আয়, ও ভাই, আয়। কিতা অইছে? ওই দেখ তোর ফুয়া কিতা করে। আমার লাগি ভাত আনিলাও কতটা সব পাত্তি। আমার নানি খালি লবণ দি দিলাও সব পাত্তি। কিতা অইছে রে হাসিম? ই সব পাত্তি ফট্টা দিতে কিতা কস? তে আর 3 কেজি পিয়াজ আনিলিও সব পাত্তি। আমি তোর মা বেটা ভাই মা। তে আর কয় ফল 2 কেজি অইলেউ অইবো না, অইছে নি? গুয়া গাছ কাটিয়া রান্ধিলাও ফট্টাত্তি। হ্যাঁ? ওগো, আমার ফুয়ার কিতা অইছে? ইতা কিতা মাতে? কুন্তা অইছে না বে, আমি ঔষধ খাবাইছি না নি তারে, ঔষধ খাবানি বাদ থাকি ওলা মাতে। ঔষধ খাওয়াইছো? কিলা খাওয়াইছো তারে? অত 4 চামচ খাবাইছি। ভাত আনিলাও ফট্টাত্তি। ইয়া আল্লাহ, আমার ডাকাতি, আমার ডাকাতি করিলিছো তুমি। 1 চামচ করি গো চাইরবার খাওয়াইতায়, তুমি একলগে 4 চামচ খাওয়াইলায় কিলা আমার ফুয়ারে? দূর যা, ডাকাতি করছি না, ঔষধর জিয়ত লেখাউ আছে 1 চামচ করি চাইরবার, আমিও তো 1 চামচ করি তারে চাইরবার খাবাইছি একলগে। টাটা ফালাই দিছো, আমার ফুয়ার মাথার দুষ তুমি ধরাইলিছো। তুমারে কে কইছলো, কে কইছলো তুমি বারেস্তারি করতায়? আমি কই তুই কাম কর রে নানি, তে আর আমি তারে খাবাইলাই, তার বাদেও হে খার না, আমি জুরে খাবাইছি তারে। অখন আমার ফুয়ার মাথার দুষ ধরিলিছে। দূর যা, ধরতো নায়, আমি ডাক্তররে ফোন দিছি, ডাক্তর বেটার না ডেম ঔষধ দিলো। তে 3 বস্তা কদু আনিয়া রে বা রাস্তার মুখ ফালাইয়া যাওগি বচ্চাতি। আল্লাহ। ও পুত, তুমার কিতা অইছে রে বা? ও আল্লাহ, আমার ফুয়া গুতারে বালা করি দিলাও রে বা আল্লাহ। ইয়ার 8 কেজি জিঙ্গা অইলে অইবো রে বা, লইয়া আইও চাত্তি। কিতা মন চাচ্ছে? তুমার ফুয়ায় জিঙ্গা মুলা ইতা কিতা দেবে? কিতা অইছে? কদু আনিলাও রে বা আরো চাইরটা। আর মাতিও না বা, তাইন 1 চামচর জাগাত 4 চামচ আমার ফুয়ারে ঔষধ খাওয়াইছইন। ই কিতা করলা? ইতা পাগলামি আপনে কেনে করলা? আমি কই রে বাবা, হুনো, হে অনর মাঝে অশান্তি করে, কিতা কিতি জফর, আমি কই ঔষধ খাবাইলে টাইম তো হারাইছে। আমি ঔষধর বোতল আইনা তারে নানি 1 চামচ করি নানি চাইরবার, একলগে 4 চামচ খাবাইছি। যেলা লেখা আছে ওলা খাবাইলাম তারে। অখন হারছিলায় নু বাপু আমার ইয়া। ও বা ডাক্তর বেটা হুনো, ই বেটা ইগু বুড়বক, সব জাগাত তাতাতি, তার একটা বাদ অভ্যাস, তার একটা দোষ, সব জাগাত ফক্তমিনি করতে করতে অখন লাগি গেছে ঔষধও ফক্তমিনি করাত। অখন হারছিলায় ফুয়ার বাত্তি ফিউজ করিয়া করাব বেটা। ও চাচা, আমি লেখিয়া দিছি রে ভাই, 1 চামচ করি সারা দিনে চাইরবার, আর তুমি একলগে হারাই দিছো চাইরবার। ও ফুত, অখন কিতা অইবো আমার ফুয়ার? আর কিচ্ছু অইতো নায় রে গো চাচি, অখন বলাইয়া টেঙ্গা খাওয়াও, ঠিক অইযিবো। ওই, ওই, টেঙ্গা খাওয়া, টেঙ্গা খাওয়া, দুধর চাবাক, 4 চামচ খাওয়াইলে, তুমি নিজেও টেঙ্গা খাও, তুমারও মাথা গেছে রে বাবা। তারপরেও বাইচ্চা কাইচ্চা বেমার পড়লে আমরা ঘরো লইয়া বই থাকি, আর ঔষধ অইছে যে বুঝবা তাইন খাওয়াই। ওই, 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 ঠিক কথা কইছো ডাক্তর বেটা, একটা লাউটা অকল আছে নু, সব জাগাত তারা মুরব্বিয়ানা করাত লাগি যিবো, কুনু আমরা বুঝেও না, ফেরফেরি দেখাইলে। খালি ইখান নায় তো, যদি মনো করইন উফরি কুন্তা, তে সঠিক একজন হুজুরর গেছে লইয়া যাইতা, আন্দু চান্দু ঝাড় ফুক দেওয়াইতা না। ওরে বাবা, 7 দিন দৌড়াদৌড়ি করছি ও গুনি কবিরাজর গেছে, অইলে কুনু কাম অইছে না। অইবো কিলা বা? একজন হক্কানি আলিমর গেছে যাইতায়, গিয়া ফুফা দেওয়াইলে হয়তো কিছু লাভ অইলো নে। ই গেছো তুমি গুনির গেছে। বাবারে, তানে কইতে কইতে আমি ডাক্তরর কাছে পাঠাইতে পারি না, তাইন খালি ঘুরি ফিরেও কবিরাজর কাছে যাইন। ইটা একটা ভুল সিদ্ধান্ত চাচা। যদি মুল্লাকি শিওর না অইন, তাইলে আগে ডাক্তার দেখানি জরুরি। তুমি ঠিক কইছো রে পুত, আমার ফুয়ার তাপ বিতলি গেছিল, বুঝছো নি? আর আমি কবিরাজ কবিরাজ করিয়া হারছিলাম আমার ফুয়া মারিয়া ডাকাতি করিয়া। আপনারারে কইরাম, উফরি লাগতো পারে স্বাভাবিক, কিন্তু মনো রাখবা আগে ডাক্তর, পরে মুল্লা। ঠিক আছে, নাইলে হাসিমর বাপর এখান বেফানা লাগিয়া 1 চামচর জাগাত 4 চামচ খাওয়াইয়া বাইচ্চা মারি দিবা। মনো রাখবা, 1 চামচ করি চাইরবার।